프리미어 영문 버전 설치 방법입니다. Adobe Cloud 실행, 오른쪽 상단 내 아이디, 환경 설정 클릭, 앱 메뉴를 클릭하고, 화면 하단 기본 설치 언어를 English로 설정하세요. 이후에 설치하는 프로그램은 영문으로 설치됩니다. 설치된 한글 버전 프로그램을 영문으로 변환하는 방법입니다. 프로그램을 실행하고 프로젝트 설정을 합니다. 컨트롤과 F12 키를 동시에 눌러 콘솔 패널을 실행합니다. 패널 옵션 디버그 데이터 베이스 뷰 클릭, 검색창에 랩을 입력하고, 어플리케이션 랭귀지에 의한 언더라인 US를 입력하세요. 대소문자를 주의해서 입력하세요. 프로그램 종료 후 재실행하면 영문 버전이 실행됩니다. 작동하지 않는 경우 프로그램을 제거하고 영문 버전을 새로 설치해 주세요. 감사합니다. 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 감사합니다.